नाजरीन आप देख रहे हैं क्राइम टाइम न्यूज, मैं हूं आपका दोस्त खैसर खान, ब्यूरो चीफ क्राइम टाइम न्यूज। हर तरह की खबर से जुड़े रहने के लिए हमारे चैनल को लाइक करें, सब्सक्राइब करें और देखते रहिए क्राइम टाइम न्यूज। यहाँ मेरी भी जा सकती है, छोड़ दो। कोई भी नहीं पकड़ा दिए अम्मा, कोई भी नहीं पकड़ा दिए, मैं प्राइवेट हॉस्पिटल नहीं कुछ आवाज नहीं दिया, प्राइवेट हॉस्पिटल नहीं कुछ आवाज नहीं दिया। हाँ सर, सुबह 9 बजे बच्चे को दम आ रहा था, 8वां महीना है और दम आ रहा था, दम आने से क्या करे, सुबह 9 बजे ने यहाँ बुला मेरी बीवी दामा, ये डॉक्टर साहब को क्या बोले, हम हैदराबाद को चिट्ठी लिखे दो, फिर लॉकडाउन रहने से पैसे नहीं रहने से चिट्ठी लिखे दो एम्बुलेंस यहाँ से देखे चले जाते बच्चे को, कहे तीनों बोले वहाँ जाने की क्या जरूरत है, तांडूर को जाओ, तांडूर को महावीर को जाओ, गए महावीर भी कभी नहीं जाते, गए तांडूर बोलते तांडूर भी नहीं जाते, गए नहीं जाते, गए ये दाख गए तुमको अच्छा हो जाता, मैं दे दूँ गारंटी। तीनों बोले, बोलने के बाद क्या करे इन्होंने, क्या कि डॉक्टर बोल रहे, गए वहाँ गए तो उन्होंने कुछ भी नहीं है यहाँ का, हैदराबाद ले जाओ, ले जाओ बोले कि छोड़ दिए बाजू में, अब बच्ची किधर ले जाना, किस पे ले जाना, क्या करना, कहीं पे भी ठिकाना नहीं। फिर बातचीत कर रहे थे, फिर मैं राम मोहन साहब को फोन करा, फिर राम मोहन साहब क्या करे उनको, इनको फोन करे, उन्होंने क्या करे वो फोन को लिंक रखते ना सब, उन्होंने भी बात करे सो क्या क्या बोल रहे, मेरे को सुनने आया, हाँ मेरे को सब बात बता दी, किसको क्या बात करे क्या, मेरे को बोल दी, देखो मैं सबसे बात करा काम हो जाता तुम्हारा, बोले इनको फोन करके उनको बोले, इन्हों करे तो उन्होंने नहीं दिए, फिर फोन करा राम मोहन साहब, फिर करे तो सुपरटेंडेंट को करे या कहा कोई ऑफिसर करने वालों, इमीडिएट 108 गाड़ी फोन की, पहुँचने के बाद हैदराबाद जाने का है, हैदराबाद बोले इनको, फिर इनको हैदराबाद बोले तो महावीर को क्या लाया, महावीर लाया, फिर महावीर एम्बुलेंस लाए, महावीर लाने के बाद क्या करे लोग को, यहाँ नहीं रखते, यहाँ नहीं लेता, मैं छोड़ दे तुमको एम्बुलेंस वाला बोल रहा, और दूसरी में डाले जाओ, फिर क्या करना, फिर राम मोहन साहब को फोन करा, फिर करने के बाद उन्होंने क्या करे सीधा फिर फोन करे, इतना ही दुख सुना, मेरे कहा नहीं अकड़ पोई इकड़ पोई लेट अवुतुंది, बिरला कहा आशा आशा ఉన్నది ఇట్ల చేస్తే काम ऑलरेडी हो, बोल के क्या करे, फिर उसको भी बोले इन्होंने भी गाला दिल दाम, वो चामलेश वाला हैदराबाद को ले गया, मोमिनाबाद के 5 किलोमीटर के 4 किलोमीटर पहले वहाँ गए थे जान चले, अब जान चले गए बाद में जब यहाँ पर आए, मैं राम मोहन साहब ने कहा देखो मैं कुछ भी बात करना है बाद में कर, तो कुछ भी कैसा करना है तुम कर ले हो, तुम कर, मैं तो बोल रहा हूँ नहीं गए तो अच्छा है, बोले फिर भी मैं बोला ऐसा करे तो कैसा साहब, एक जान चले गई, एक जगह जाते आप निम्स को पहुँचा देते, हैदराबाद हम चले जाते, वहाँ हार्ट भी आया तो हार्ट का भी है, बच्ची का केस 6-7 है वहाँ पे, कहाँ पे निम्स में 6-7 है उसका ट्रीटमेंट है, CM फंड से भी 1,00,000 रुपया है अभी वहाँ पैसे जमा है बच्ची के, तो हम कोई इलाज वहाँ को पहले बता के जल क्यों जाते, क्योंकि प्रॉब्लम उसको क्या बोलते थार अथरेट की अथरेट बोलते, वो कुछ बीमारी वो है किलिया की, तो हर चीज़ वहाँ बताना। నేను పరిగి శాసనసభ్యుడిగా పరిగి నియోజకవర్గంలో ఉన్న ప్రతి హాస్పిటల్కు ఒక అంబులెన్స్ను నా ఎమ్మెల్యే ఫండ్ నుంచి కొని ఇవ్వడం జరిగింది, దురదృష్టవశాత్తు నేను పరిగి గురించి ఇచ్చినటువంటి అంబులెన్స్లు ఈరోజు వికారాబాద్ నియోజకవర్గానికి తరలించడం జరిగింది, ఇట్టి పరిస్థితుల లోపల పాపం పేదవాడు ఊళ్ళమ్ముకొని బతికే సోదరుడు తన కుమార్తె జులేఖా బేగం ఈరోజు 8 నెలలు ప్రెగ్నెంట్ ఉండే, ఆమెను నొప్పులు వస్తే ఇక్కడికి తీసుకొస్తే ఇక్కడ ఉన్నటువంటి డాక్టర్స్ తాండూర్ డిస్టిక్ హాస్పిటల్కు రెఫర్ చేయడం జరిగింది, అక్కడ నుంచి అక్కడ కొన్ని రిపోర్ట్స్ అవన్నీ చేసి పరీక్షలు చేసిన తర్వాత వాళ్ళు మహావీర్ మెడికల్ కాలేజ్కు పంపించడం జరిగింది,
మావూర్ మెడికల్ కాలేజీలో కోవిడ్ ఐసోలేషన్ సెంటర్గా మార్చినందు మూలంగా అక్కడ ఉన్నటువంటి సిఓ హరికృష్ణతో నేను మాట్లాడినాను. మాట్లాడితే ఇప్పుడు కేసెస్ తీసుకోవట్లేదు సార్ అన్నాడు. మళ్ళీ అంబులెన్స్ కూడా అతన్ని దింపేస్తామంటే నేనే మళ్ళీ అంబులెన్స్ డాక్టర్ సాయిబాబా డిప్యూటీ డిఎంహెచ్ఓ తాండ్రుతో మాట్లాడి అదే అంబులెన్స్లో సిటీకి పోయేటట్టు ఏర్పాటు చేసిన. కానీ ఈ యొక్క టైం గ్యాప్ ఇక్కడ నుంచి తాండూరు పంపడం, మళ్ళీ తాండూరు నుంచి మహావీర్ పంపించడం, మహావీర్ నుంచి మళ్ళీ హైదరాబాద్ పంపించే కాలమధ్యంలో పోల సమయం మించిపోయి తనకు హార్ట్ ప్రాబ్లం వచ్చి చనిపోయిందని చెప్పి డాక్టర్ సాయిబాబు గారు చెప్పడం జరిగింది. నేను కలెక్టర్ గారికి ఆల్రెడీ నేను ఒక రిక్వెస్ట్ కూడా పెట్టి ఉన్నాను, మన పరిగికి ఉన్నటువంటి అంబులెన్స్లు పరిగికి వాపస్ తీసుకురావాలి అని చెప్పి పెట్టినాను. కానీ ఇంకా రాలేదు. మా అంబులెన్స్లు మాకు వస్తే మా నియోజకవర్గంలో ఉన్న పేద ప్రజల్ని మాకు కాపాడుకోవడానికి వీలవుతుంది. ఇక్కడున్న మూడు అంబులెన్సులు, దోమ పూడూరు అంబులెన్సు వికారాబాద్లో ఉంది, పరిగికి ఇచ్చిన అంబులెన్స్ వికారాబాద్లో ఉంది, కుల్కచర్లకు ఇచ్చింది కూడా ఉంది, ఇంకొక బండి కూడా వస్తుంది, అది కూడా వస్తే అక్కడనే తీసుకెళ్తారేమన్న అంత పరిస్థితి ఉంది ఇప్పుడు ఇక్కడ. కాబట్టి వెంటనే కలెక్టర్ గారిని కోరుతున్నాను, వాళ్ళ కుటుంబానికి మన డిఎంహెచ్ఓ కూడా దశరథ్ నాయక్ కూడా చెప్పడం జరిగింది. మేము కలెక్టర్ గారితో మాట్లాడి వాళ్ళకు మైనార్టీ కార్పొరేషన్ నుంచి కానీ ఇంకేదైనా కార్పొరేషన్ నుంచి కానీ ఒక ప్రత్యేకంగా, ఎందుకంటే ఒక కూతుర్ని ఈరోజు ఇక్కడ ఉన్నటువంటి అంబులెన్స్లు ఇక్కడ లేకుండా అక్కడికి పోవడం మూలంగా మనకు ఇబ్బంది అయింది. అసలు రాష్ట్రంలో ఎక్కడ లేని విధంగా దివ్య కలెక్టర్ గారు ఉన్నప్పుడు నేను తనతో మాట్లాడి ముగ్గురు గవర్నమెంట్ డ్రైవర్స్ని అపాయింట్ చేయమని చెప్పించి నా మూడు అంబులెన్స్లు ఇచ్చి దానికి డీజిల్ కూడా గవర్నమెంటే పోసి ఎక్కడ లేదు ఉస్మానియా గాంధీకి పోయేటట్టుగా ఈ యొక్క అంబులెన్స్లని ఏర్పాటు చేయడం జరిగింది. కానీ ఈ అంబులెన్స్ ఇక్కడ లేనందు మూలంగా చాలా ప్రమాదాలు జరుగుతున్నాయి. మొన్న కుల్కచర్లో కూడా ఒక అతను చెట్టు మీదకి వెళ్ళి కింద పడ్డాడు, ఆయన కాలు మొత్తం ఇరిగిపోయింది. ఆయనను అంబులెన్స్లోనే తీసుకెళ్ళాలి, కారులో తీసుకుపోవడానికి వీల్లేదు, కాలు ఇరిగిపోయింది. అట్లాంటి పరిస్థితులలో అతన్ని వాళ్ళు అంబులెన్స్ లేకుండా కారులో తీసుకొని పోయారు. ఇట్లాంటి చాలా ప్రమాదాలు మన పరిగి కాన్స్టిట్యూన్సీలో జరుగుతున్నాయి. కాబట్టి కలెక్టర్ గారిని మరొకసారి కూడా కోరడం జరుగుతుంది. ఇక్కడ పరిగిలో ఉన్న ఏదైతే అంబులెన్స్లు పరిగికి ఇవ్వాలి, వాళ్ళు కావాలంటే ఇంకా వేరే అంబులెన్స్ తెచ్చుకోవాలి. కానీ ఈరోజు ఇక్కడ పేషెంట్స్ చచ్చిపోయే పరిస్థితి ఉంది. కాబట్టి వెంటనే కలెక్టర్ గారితో కూడా నేను మాట్లాడతాను, మన పరిగికి నేను ఇచ్చినటువంటి మూడు అంబులెన్స్లు మళ్ళీ వాపస్ పంపించమని చెప్పి కోవడం జరుగుతుంది. ఇంకొక అంబులెన్స్ కూడా వస్తుంది నా కోటాది, అది వెహికల్ డెలివరీ లేట్ అయింది, అది కూడా ఖచ్చితంగా ఇక్కడనే ఉండేటట్టుగా కలెక్టర్ గారిని కోవడం జరుగుతుంది. అదేవిధంగా వారి కుటుంబానికి కూడా తప్పకుండా న్యాయం ప్రభుత్వం చేయాలని చెప్పి మేము కాంగ్రెస్ పార్టీ పక్షాన డిమాండ్ చేస్తాం.